찬바람이 불면서 쌀쌀합니다. 지금 중부와 전북, 영남 일부 지역으로 한파주의보가 내려졌습니다. 서울에도 향수 냄새. 처음으로 한파주의보가 발표됐습니다. 일하러 가냐? 북쪽에서 찬 공기가 야, 내려오면서 냄새 별로냐? 그냥 네가 별로임. 내일 아침 서울의 기온은 1도까지. 아 뭐 일하러 가는데 향수를 그렇게 뿌려. 데이트거든. 영하권 추위가 찾아올 전망입니다. 그렇게 입고 데이트? 바람이 강하게 불고 있습니다. 이별 가. 산지와 일부 동해안 지역, 충남 서해안과 호남 서해안에는 왜? 주의보가 내려져 있습니다. 오늘부터 엄청 춥대. 영어라는데? 유의하셔야겠습니다. 만난 지 얼마 안 됐는데 패딩은 좀. 많게는 7도 가량 낮습니다. 서울이 10도, 우. 전주는 14도에 머무르겠습니다. 오늘 추운데 나 때문에 밖에서 많이 기다렸지. 미안해. 아니야, 아니야. 에이, 사장님이 늦게 끝내줘서 그런 건데. 고마워. 아니야. 응. 너무 좋다. 나도. 얼른 들어가, 이제. 너 치마 입어서 춥겠다. 이거 뭐야? 집에 가기 싫다. 귀여워. 그럼 안 들어가면 되지? 아, 근데 시간이 좀 늦었네. 그럼 우리 뭐 산책이라도 할래? 진짜? 오빠 괜찮아? 아이, 그럼 나 완전 괜찮지. 좋아. 잠깐만. 응? 아니야 괜찮아. 오빠 춥잖아. 괜찮아. 나 하나도 안 추워. 나 오빠 감기 걸려. 차라리 그게 나아. 괜찮아. 입고 있어. 얼른 가자. 고마워. 오빠랑 얘기하면서 살아니까 시간 가는 줄 몰랐네. 그니까. 완전 재밌었다. 어? 근데 차 끊겨서 어떡해? 괜찮아. 택시 타면 돼. 얼른 들어가. 이제 감기 걸리겠다. 아 맞다 이거. 괜찮아. 하고 가. 하고 가. 아니야 여기. 아, 됐어. 다음에 나 안 날 때 줘. 알겠지? 아니, 얼른 들어가. 오빠! 간다. 나 사랑해. 다음에 나도 들어가면 연락해. 조심히 가. 야, 약이라도 사다 줘. 밖에서 뭘 했길래 감기를 걸려? 나 알바 간다. 필요한 거 있으면 연락해. 아, 자. 그냥 여기에 두고 가셔도 되는데. 민지야, 오빠 여기까지 왜 왔어? 아니 연락도 안 되고 많이 아파? 아, 아니야. 나 하나도. 근데 솔로들은 감기에 왜 걸리지? 나야 모르지. 난 커플이니까. 죄송합니다.
으이씨!